푸른 수목원 옆 항동 철길 위에서 2023년 어느 날 푸른 수목원 철길 위를 홀로 걸었다. 도심 속 시골 철길을 만나니 어릴 때 앞 산 저 멀리 달리는 기차를 향해 손을 흔들어 주던 생각이 난다. 철도의 구멍에 새겨진 글귀가 나의 발걸음을 멈추게 했다. 00살의 나를 만나다. 8살 첫 등교날. 17살 두근 되던 첫사랑. 길은 열려있다. 너라서 아름다운걸. 25살 청춘은 용감했다. 31살 엄마 아빠가 되다. 42살 부모라는 무게. 위로가 필요한 순간. 힘들 땐 잠시 쉬어가요. 톱 잠시 쉬어가요. 자에 앉아서 잠시 쉬자. 초록 신호가 켜질 때까지. 그래, 힘들 땐 조금 쉬어가지 뭐. 59살 손주들 재롱잔치. 60살 새로운 인생. 혼자라고 생각 말기. 세상 일이 얽혀 있어 복잡하지만 나의 오늘이 만족스럽다면 잘 살고 있다고 생각해본다. 4월 어느 날 다시 수목원을 찾았다. 시골 철길은 정겹다. 영화처럼 연인과 함께 손잡고 철로 위를 걷고 싶은 정감이는 왠지 설레이는 곳이다. 지난 3월에 본 철길 위에 새겨진 문구는 우리 모두의 일생을 함축하고 있는 문구였다. 자신을 돌아보는 시간이었다.
좋아요 부탁드립니다. 감사합니다.